এক্কানা চেয়ারা সুন্দর মিক্কা দেইলে, বউ যুদি কি সুন্দর মিক্কা অয়, বালা কদুর ফালান নান। যেন মনে কয় লেখো, যেন মনে কয় লেখো, যেন মনে কয় লেখো কই দে না। বিয়ার 2 সাপ্তা ফরে বউ ঝাডা লই বই লই দে। ও ফুতর ফুত, তুই আঁর লগে মস্কারি গরর দে না, কামিনর কথা খিয়াল গরিবি দে। ইক্কা উজু খিয়াল ন গরিস। বিয়া শাদি যারা গরর, স্বর্ণর দাম তো বাড়ি গেইয়ে গই। এইসে হন নি? তো বাড়ি যেত্তে গেইয়ে গই, তোরা কামিন টামিন এসকাই ন দিস। কামিন এসকাই দিবি, বউঅর আজীবন গোলামি গরা ফরিবো। মা বাফর মহব্বত গরিত ফাইত্তি ন। অতিরিক্ত কামিন যে ব্যক্তি দি ফেলেগি, তইলে বুঝিবা দিবা বাজি গেইয়ে গই। আচ্ছা, অয় নে? অয় নে? যুদি কঅ মা বাফে, বউয়ে যুদি কঅ, তোমার মা বাপ ঘরে থাকলে আমি থাকবো না, নইলে মা বাপ ছাড়ো, নইলে আঁরে ছাড়ো। তো শরীয়তর ফতোয়ায় কি কইয়ে? শরীয়তর ফতোয়ায় কদ্দে বউরে তালাক দি মা বাফরে মাথাত ল। সুবহানাল্লাহ। বউরে তালাক দি মা বাফরে কি ল? এহন ইয়ে বউ তালাক দিত ফারো না, কামিন তো 15 লাখ। কামিন তো 20 লাখ, কামিন তো 25 লাখ, কামিন 1 কোটি। এহন জাগা তো দূরর কথা, কিডনি উদ্দা বেচি কবার দিন ফারের দে। এইসে কন নি? অল মা বাফরে ইজ্জত গরিগো। মা বাফর লই বেয়াদবি ন গরিগো। আঁর নবী কদ্দে হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজখ। ইজ্জত গইল্লে জান্নাত পাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? আঁর নবী কদ্দে বেহেস্ত কডে? কদ্দে আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। বেহেস্ত অইলে মা বাফর কদমত। বেহেস্ত মা বাফর কদমত, বেহেস্ত এডে। আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবী কদ্দে মহব্বত গরি, টিয়া ফইসা নাই, তুই গরিব, ফকির। মহব্বত গরি মা বাফর চেয়ারাগান ভালা গরি চাই থাক। অ মা, বড় কষ্ট গরি ফাইল্লো। অ আব্বা, বড় কষ্ট গরি মিন্নত ফরি রিক্সা চালাই, জ্বালা লুকি ফিট জ্বালাই আঁরারে মানুষ গরিগো দে। অ মা বাফ, অজর যাইত ন ফারি, এক্কানা মহব্বত গরি তোঁয়ারারে চাই, চেয়ারাগান চাই। আঁর নবী কদ্দে কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়ে। বড় গরি কঅ না। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু কদ্দে যুদি 100 বার চাই, আঁর নবী কদ্দে আল্লাহত্তু রহমতর অভাব নাই, 100 বার চাইলে মহব্বত গরি 100 আন হজর সোয়াব ইতারে দি ফেলাইবো। ইয়াল্লাই মা বাফরে ইজ্জত গরিবা। মা বাফরে ইজ্জত গইল্লে তোঁয়ার ফোয়াছা তোঁয়ারে ইজ্জত গরিবো। ঠিক নে? তোঁয়ার ফোয়ায়ে তোঁয়ারে কি গরিবো? হনো ভুলর ফাল্লা? ইয়ান গম গরি উনিবে। বিয়া শাদি যারা গরর, স্বর্ণর দাম তো বাড়ি গেইয়ে গই। এইসে কন নি? তো বাড়ি যেত্তে গেইয়ে গই, তোরা কামিন টামিন এসকাই ন দিস। কামিন এসকাই দিবি, বউঅর আজীবন গোলামি গরা ফরিবো। মা বাফর মহব্বত গরিত ফাইত্তি ন। অতিরিক্ত কামিন যে ব্যক্তি দি ফেলেগি, তইলে বুঝিবা দিবা বাজি গেইয়ে গই। আচ্ছা, অয় নে? অয় নে? যুদি কঅ মা বাফে, বউয়ে যুদি কঅ, তোমার মা বাপ ঘরে থাকলে আমি থাকবো না, নইলে মা বাপ ছাড়ো, নইলে আঁরে ছাড়ো। তো শরীয়তর ফতোয়ায় কি কইয়ে? শরীয়তর ফতোয়ায় কদ্দে বউরে তালাক দি মা বাফরে মাথাত ল। সুবহানাল্লাহ। বউরে তালাক দি মা বাফরে কি ল? এহন ইয়ে বউ তালাক দিত ফারো না, কামিন তো 15 লাখ। কামিন তো 20 লাখ, কামিন তো 25 লাখ, কামিন 1 কোটি। এহন জাগা তো দূরর কথা, কিডনি উদ্দা বেচি কবার দিন ফারের দে। এইসে কন নি? নবী কদ্দে ফাদ্দালনা বা'দাহুম আলা বা'দ। দূর কামিন দিবা দে। এইসে মাতের নি? এক্কানা চেয়ারা সুন্দর মিক্কা দেইলে, বউ যুদি কি সুন্দর মিক্কা অয়, বালা কদুর ফালান নান। যেন মনে কয় লেখো, যেন মনে কয় লেখো, যেন মনে কয় লেখো কই দে না। বিয়ার 2 সাপ্তা ফরে বউ ঝাডা লই বই লই দে। ও ফুতর ফুত, তুই আঁর লগে মস্কারি গরর দে না, কামিনর কথা খিয়াল গরিবি দে। ইক্কা উজু খিয়াল ন গরিস। ইয়াল্লাই মা বাফরত্তু তৌফিক দঅক। আমিন কর। আহা। ওই, আজ ঝামেলা ন গর, আজিয়ার মাহফিল কবুল অইয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।